새벽 종소리 365일 묵상. 거짓말의 결과. 창세기 12장 11절에서 20절. 여호와께서 아브람의 아내 사레의 일로 바로와 그 집에 큰 재앙을 내리신지라. 17절. 거짓말해 본 경험이 있습니까? 불가피한 상황에서 거짓말을 했습니까? 이익을 위해서, 불이익을 당하지 않기 위해서 했습니까? 우리는 거짓말이라는 주제를 토론할 때마다 거짓말을 하지 않으면 죽을 수 있는 상황을 전제로 불가피성을 말할 때가 많습니다. 그런데 우리가 일상에서 거짓말을 살펴보면 거대한 주제와는 상관이 없이 사소한 이익과 욕심에 거짓말하는 경우가 대부분인 것을 발견할 수 있습니다. 아브람은 어떻습니까? 하나님이 부르심을 잊고 가나안 땅에 들어갔지만 기근 때문에 애굽까지 내려오게 됩니다. 그런데 애굽에 가까울수록 불안합니다. 아름다운 아내 때문입니다. 아내를 빼앗길까봐 걱정이 됩니다. 근동에서는 실제로 그런 일들이 일어났기 때문입니다. 그래서 아브람은 아내를 자신의 누이라고 말합니다. 그런데 이 장면을 보면 아브람의 거짓말은 위태로운 상황에서도 행한 거짓말이라는 것을 알 수 있습니다. 이런 거짓말도 하나님이 기뻐하시지 않는 것은 확실합니다. 그런데 우리가 이 말씀을 읽으면서 아브라함도 거짓말을 했는데 지켜주셨으니까 나도 거짓말을 해도 될 거라고 생각한다면 그것이 얼마나 잘못된 생각인지를 깨달아야 합니다. 아브라함의 인생을 살펴보면 거짓말을 한 것은 단 한 번뿐입니다. 아브라함은 성경에서 작은 이익을 위해서 거짓말하지 않습니다. 아브라함이 잘한 행동은 아니지만 거짓말을 밥 먹듯이 하고 살아가는 인생은 아니었다는 것을 알아야 합니다. 그리스도인에게 거짓말이란 어떤 것일까요? 누룩과 같은 것이라 생각됩니다. 거짓말은 걷잡을 수 없을 만큼 내 안에서 퍼져갑니다. 거짓말이 자연스러운 삶이 됩니다. 거짓말로 인해 우리가 얻는 이익이 있을 것입니다. 그러나 영혼은 병들어 갑니다. 무엇이 옳은지에 대한 감각이 둔해집니다. 또한 거짓말로 인해서 우리가 하나님을 멀리하게 된다는 사실입니다. 가인이 아벨을 죽였을 때 하나님을 멀리합니다. 그때 하나님이 가인에게 찾아가서 물으십니다. 내 아우가 어디 있느냐? 그때 가인은 하나님 앞에서도 거짓말을 합니다. 우리의 모든 것을 아시는 하나님 앞에서도 거짓말을 하게 되는 경우가 가장 두려운 일입니다. 오늘 우리의 소소한 이익을 위해서 거짓말하는 일을 멈추시다. 하나님의 자녀로서 오늘 진실을 말하는 용기를 가지고 살아갑시다.